ระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ จิ่นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย พร้อมกั๋นนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ศรัทธาสาธุชนในเวลานี้ บ่เต้าแต่นั้น ขอเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดฝายหินก็ดี เฟซบุ๊กของวัดวังสิงห์คำก็ดี เฟซบุ๊กของตุ๊เจ้าบ้านนอกทิตะสิปโปก็ดี อันนี้เป๋นตี้ได้ลิงก์กั๋นตึงวันตึงวัน นอกนั้นก็ญาติโยมศรัทธาเฮาฟังแล้ว ก็กดแชร์กั๋นในกลุ่มเปื้อนๆ กั๋นก็มี ก็ขออนุโมทนาขอบคุณทุกท่านเน่อ ปะกั๋นวันนี้ก็ทำก๋านทำงานกั๋นต๋ามปกติ ช่วงนี้โนอื่นก็คงจะก้อยๆ จ๋างไปละ วันก่อน วันสองวันก่อน ตะวานี่ก็ยังมีอยู่ วันก่อนนั้นวันค่ำ โนอื่น โนวืน อื่นกั๋นกะลุบกะลุบกะลุบอะ ฝนตกทั่วบ้านทั่วเมือง ก็ถ้าผ่อมองในแง่ดีก็ดี จะได้เก็บน้ำเข้าเขื่อนน้ำหยัง แต่ถ้านักล้ำไปก็อินดูปี้น้องจาวบ้านแถมเมาะ อันตี้น้ำท่วมน้ำขัง แต่จะใดก็ต๋ามเน่อ มันบ่เหมือน มันเกิดขึ้นตั้งอยู่ดับไป ก็เดี๋ยวก็เข้าสู่ภาวะปกติ ก็อดใจ๋ แป๋งใจ๋ร่มๆ แป๋งใจ๋เย็นๆ อันตี้ต้านบางบ้านบางต้านตี้เปิ้นประสบกับน้ำท่วม ก็ขอเป๋นก๋ำลังใจ๋หื้อฝ่าฟันกั๋นไปเน่อ เหรียญก็มีสองด้านเนาะ อะหยังก็มีสองด้านหมด ถ้าเฮาผ่อในแง่ดีก็ดี ต้านตี้มีปัญหาบ่ได้ประสบอันใดก็ดี ส่วนต้านตี้เปิ้นประสบปัญหาก็จะเดือดร้อน เวลาขณะนี้ 6 โมงกับแถม 19 นาทีละ วันนี้เข้ารายก๋านจ๊าไปหน่อย ต้องขอสุมาอภัยตวย ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็ก้อยมาอู้มาเอ่ยกั๋นในต๊ายรายก๋าน ก็ธรรมตี้ตุ๊ลุงได้นำมาเตสน์ก็คงจะบ่ผิดเนาะ แม่อุ๊ยหม่อนจันทร์คำ วันนั้นเปิ้นก็ท้วงกำ อันอุ๊ยก้านฟัง อันเอาอันแม่เจ้าไปออกมาตอน มาตอนไปออกแม่เจ้า ก็ต้องขอสุมา อันนี้ถ้าบ่ผิดนะ แม่เจ้านี่คงจะเป๋นเรื่องคันธนะ ก็ดังตี้เหตุผลตี้อาตมาภาพได้บอกไป รายก๋านภาคเจ๊ามีทุกวัน แล้วก็ถ้าวันไหนไปตรงกับวันปุ๊ด ก็จะต้องเปลี่ยนเรื่อง เพราะว่ามีก๋านลิงก์สัญญาณไปในคลื่นสีขาวตวยแหมประมาณ 10 กว่าสถานี แล้วก็ถ้าวันเสาร์ก็ต้องเปลี่ยนแหมเรื่อง ส่วนวันปกติก็เป๋นเรื่องแหมเรื่องนึ่ง แล้วก็ตางคลื่น 96 ก็เป๋นแหมเรื่องนึ่ง ถ้าวันเสาร์วันติ๊ดก็เป๋นแหมอย่างนึ่ง มันก็เลยอาจจะสับสนไป อาจจะเอา มาเจ๊า พระเตสน์มาตอน เอามาตอน มาเตสน์มาเจ๊าพ่อง ประกอบกับศาสนกิจ ภารกิจตี้ต้องฮับผิดชอบก็นัก สมองฮับบ่ไหว สมองฮับบ่ตัน อันเนี้ยก็เป๋นห่วงตั๋วเก่าอยู่ ดีบ่ดีจะมาเป๋นอัลไซเมอร์อะ ยังบ่ตัน 70 80 หลงๆ ลืมๆ ละ ก็พยายามทบทวน ตื่นเจ๊ามานี่ ทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์เสร็จ ก็ต้องมาเตรียมเรื่องตี้จะเตสน์หื้อฟัง เสร็จจากเตสน์แล้วก็ต้องเตรียมงานตี้จะต้องทำนะ เพราะฉะนั้นก็อาจจะผิดพลาดไป ก็คงจะแม่นนะเนาะ คันธนะตี้ตุ๊ลุงเตสน์เมื่อเจ๊า ถ้าบ่ถูกจะใด ก็แหมสะบึดท้วงมากำเน่อ บ่แน่ใจ๋ แต่มาตอน 96 นั้นคงจะเป๋นธรรมเรื่องเดียวก่อน เพราะว่ามันคงอวสานไป คราวก่อนนั้นเรื่องอะหยังก็ ลืมไปละ เตสน์ไปก็ลืมไป กึ๊ดไป แหมเรื่องนึ่งอวสานไปละ วันนี้ก็คงจะฟังคันธนะกั๋น ในต๋อนตี้แล้ว ถ้าจ๋ำบ่ผิดก็คือผูกตี้สี่จบปริปุณณังไป วันนี้เป๋นผูกถ้วนตี้ห้า ตี้จะขึ้นมาเตสน์เตสนา ในผูกตี้สี่ เรื่องราวในต๋อนตี้แล้ว ก็เถิงตี้โพธิสัตว์เจ้าคันธนะ เดินต้าเดินตางพร้อมกับเปื้อน ก็คือไพร่ร้อยก๋อ กับไอ้เกวียนร้อยเล่ม เปื้อตี้จะไปติดต๋ามหาพระปิต๋า ก็คือป้อ ไปต๋ามป่าต๋ามเขาลำเนาไพร ในระหว่างตาง ก็ได้ไปปบไปปะบ้านฮ้างเมืองฮ้างต่างๆ คราวก่อนก็ไปปะใส่เมืองฮ้าง ตี้งูมาปราบมาปราม เพราะพญาแถนส่งงูมารุกรานจับยับกิ๋น จ๋นพญาเจ้าเมืองเอาลูกสาวไปไว้ตี้ก๋อง โพธิสัตว์เจ้าก็จ้วยจุบปิ๊กฟื้นขึ้นมา จากนั้นก็เดินต้าเดินตางต่อไปแหม ต๋อนนี้ ต๋อนตี้แล้วนี่ ก่อนตี้จะจบก็คือไปปะใส่เมืองแหมเมืองนึ่ง ซึ่งก็มีฮุ้ง ฮุ้งก็มาขบมากิ๋น ตึงฮุ้งตึงแฮ้ง ขบกิ๋น ละลานจาวบ้านจ๋นล้มหายต๋ายเป๋นเมืองฮ้างเมืองฮ้าง คันธนะเจ้าก็ได้จ้วยจุบจีวิตปิ๊กฟื้นขึ้นมาเหมือนเก่า แล้วก็ต๋อนนี้อยู่ตี้เมืองฮุ้งหั้น แล้วก็จะได้ล่ำลาต่อไป เปื้อตี้จะได้ไปเซาะหาป้อของตั๋วเก่า เรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังคันธนะไพร่ร้อยก๋อ เกวียนร้อยเล่ม ในผูกตี้ห้า เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กันทนะกุมาโร รัญญา อะปุจฉิตวา สะเจหิ เอตัสมา นิคคมิตวา กัง ราจานัง ภาวิสามิติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ใหญ่ๆ จุ่งอดใจ๋ฟังต่อบทบาทข้อนิยายธรรม เฮาจักนำมากล่าวหื้อฮู้ข่าวต๋ามมีดั่งบาลีบทเก๊าว่า กันทนะกุมาโร รัญญา อะปุจฉิตวา ดั่งนี้เป๋นต้น โตยไป อันพระตี้ไหว้กันทนะกุมาร บุญสมปานมากกว้าง ลาเจ้าจ๊างธิราช ป้อนางนาฏสิงห์คำ ต๊าวขุนฐานกึ๊ดถี่ว่า กวนกูหนีลาจากเวียง ใจ๋หากเปล่าว่าง บ่มีเจ้าจ๊างแตนเมือง โยธาเรืองจุผู้อำมาตย์กู้เตียมใจ๋ จุมไพร่ไต่ข้าน้อย จักต่ำก้อยหมองผ่าน แม่นรอนานไปหน้า หมู่เจ้าฟ้าไกลเมือง โยธาเรืองใจ๋หยาบ จักมาขนาบเป๋นไม้ คนญิงใจ๋ไพร่ไต่ จักฮ้อนไหม้เคืองใจ๋ โจรภัยอุบาทว์ จักมาปาดเวียงใจ๋ ควรเร็วไวแต่งไว ยังต๊าวไท้ปุรี หื้อสุขีจื้นจ่อย หื้อไพร่น้อยสำราญกั๋นหน่อ โพธิญาณกึ๊ดแล้ว ก็เรียกเสนาแก้วต่างต๋า หื้อเข้ามานั่งใก้แล้ว ก็ไขบอกเล่าหื้อเสนา ผู้เก๊าได้ฮู้แจ้งไขว่จุประก๋าน เสนาหารผู้ฉลาดก็เป่าประกาศเร็วไว ว่าแต่นี้ไปเมื่อหน้าบ่เนิ่นจ๊าหนานำ เจ้าขุนธรรมยศใหญ่ก็จักได้ป่งเวียน หื้ออ้ายร้อยเกวียนหน่อเนา ได้เป๋นเจ้าแตนแต้น เป๋นหลักแก่นเวียงใจ๋ หื้อไพร่ไต่ตั๋วดาวได้จื้นยาวจมบาน หื้อได้สำราญแลนา กั๋นวันดีมาครบไขว้ เป๋นวันโจคใหญ่ดีหลี เป๋นวันดีจื้นจ่อย ต๊าวยอดซอยปุทธา ก็อุสสาภิเษกอดิเรกป่งเวียน อ้ายร้อยเกวียนหน่อไท้ เป๋นเก๊าใหญ่เวียงใจ๋ แตนเมืองไปเมื่อหน้า หื้อไพร่ฟ้าเจยบาน ก็มีหั้นแลนา กั๋นว่าป่งเวียนเมียนแล้ว ต๊าวต๋นแก้วกันธนราช ก็ลาอำมาตย์และเสนา จุมประจาไพร่ไต่แล้วเร็วไว วัดวาดออกผาสาทหอขวาง เตียวต๋ามตางจะใจ๋ เข้าป่าไม้ดอยผา บุญดันป่าดงเขียว ตั๋วเองเดี่ยวดันเถื่อน บ่มีเปื้อนปอสอง ดูมันมองเจ๊นกว่า บุบุญป่าดงนา หลายวันมาไขว้จอด จึ่งไปฮอดอาณาเขตสีมาเมืองกว้าง นามกล่าวอ้างไว้ว่าเมืองจ๋ำปานคร คนเตียวจรบ่น้อย มีเป๋นถอยเป๋นสาย พ่องสะปายธงใหญ่ เตียวขวักไขว่ไปมา เมืองนี้นาสุขมาก ข้าวน้ำหากเหลือกิ๋น คนเตียวดินไพร่ไต่ ต่างก็ก๊าและขาย สุขสบายถ้วนหน้า หมู่จนกล้าหนีขาด จุมอุบาทว์หายโหน หากังวลบ่ได้ จุมไพร่ไต่เจยบาน สุขสำราญจื้นยาว ผับไขว้ดาวราชธานี ก็มีหั้นแลนา โสราจา ส่วนพญายศยาว นั่งแต้นเต้าผาบปะลา จื้อพญาจ๋ำปา ธิราชมียศอาจนำหน้า จุมพญาแดนไกล ต่างขับไหว้สมปาน สั่งส่งปัณณาการบ่ขาด ต๋นเต้าราชธานี มีเตวีแนบข้างเป๋นเจ้าจ๊างปุรี จื้อเตวีหน่อลางามบ่เศร้า จื้อเตวีหน่อเนา งามบ่เศร้ามีสลี แล้วยังมีธิดายอดซอย งามจื้นจ้อยโสภา จื้อว่าสีดางามแง่ ปฏิบัติแต่กองธรรม ใจ๋กลัวกรรมบาปกล้า มีเมตต๋าแผ่กว้าง หมั่นก่อสร้างตางบุญ บ่เกื้อหนุนตางบาปอันหึกหยาบนานา ตั๋วปาราใหญ่กว้าง ใผบ่อ้างเตียมตัน หากอยู่กั๋นสุขีสวัสดี ค่ำเจ๊าบ่หม่นเศร้าหมองผ่านก็มีหั้นแลนา ตะตะ ในกาละนั้นเล่า ยังมีญาติเฒ่านึ่งญาณ นางตกผ่านยากไร้ บ้านอยู่ใต้ปุรี อันยากขี้ไร้อนาถา แต่เดิมมาเป๋นเศรษฐี เข้าของมีนักโสด หลายสิบโกฏิเป๋นหมาย มีงัวควายจ๊างม้า พร้อมตังข้าหญิงจาย นับอ่านหมายเป๋นร้อย อยู่จื้นจ้อยสันดีมา บัดนี้ตุ๊กข์ยากเข้าของหากขอกิ๋น ผ้าขาดวินปะนา บ่มีบุตราบุตรี ลูกเต้าอยู่บ้านเก่ามุงคา เข้าของหาบ่ได้ เสี้ยงตี้ไร้ตกผ่าน หมู่วงศ์วานสหาย ปี้น้องหลายพรากหน้า จุมหมู่ข้าหญิงจาย ก็ได้หายหนีจาก เถิงนางตกยากอนาถา นางก็ฮักษาศีลสะอาด บ่ประมาทคนใด เอาศีลใสตั้งมั่น ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงเจ้าหน่อเนากุมาร หน่อโพธิญาณตี้ไวกั๋นลัดป่าไม้ดงดอน ก็เถิงนครจ๋ำปา เจ้าบุญนาหน่อไทย ผ่อตางใต้ก็จดเจือ ผ่อตางเหนือจอยวอย ต๋าวันลับดอยไกลค่ำ นกน้อยพร่ำหากร พระภูธรกึ๊ดไคว่ เถิงจักได้เซานอน ก้อยเซาะซอนไปนา ก็หันเกหาหลังเก่า เจ้าหน่อเนาปุทธา เข้าไปหายังจอด ก็หันญาติทมอดนางญาณ จึงจะขานบอกเล่า น้อมไหว้เฒ่าดงผาน ว่าข้าหลานมาไก๋ ขออดใจ๋คุณนา ได้เมตต๋าตั๋วข้า หื้อได้มาอยู่ใจ๊ ข้าขออาศัยกับแม่ ขอเผื่อแผ่แก่ข้าพ่องเต๊อะ ว่าอั้น เมื่อนั้นญาติเฒ่านางญาณหันเจ้ากุมาร กันธนราชดูองอาจเหลือหลาย งามกว่าจายมวลหมู่ อันมีอยู่โลกใต้ จึงจะใค่กล่าวถ้อยว่าดูรา เจ้าหน่อน้อยบุญนา ก๋านตี้จักมาอาศัยกับย่าก็ได้บ่ยาก ย่านี้หากตกผาน อันข้าวสารจักกล่าวมา อันข้าวสารจักกว่า มาทะลากำมือ หากจะรือก็บ่มี เป๋นตุ๊กขีกั๋นอยาก พริกเกลือหากขอกิ๋น เป๋นเมาวินเซาะไซ้ หาเลี้ยงไส้ต๋ามผาน ย่ากั๋วหลานลำบาก จักตุ๊กข์ยากนาหลานนา หน่อปุทธาหนุ่มเนา กล่าวกับย่าเฒ่าไปว่า เถิงว่าย่าตุ๊กข์ยาก หรือลำบากฉันใด แม่ข้าไท้ก็อดกั้นอยาก และตุ๊กข์ยากฉันเดียว อันข้าเตียวมา หันแม่ย่าก็เหมือนแม่ข้าจุประก๋าน ข้าเป๋นหลานขออยู่ใจ๊ จักอยู่ใก้กับย่า บ่หนีหน้าไปไหนแลนา เมื่อนั้นอันย่าเฒ่าคนผานก็จ๋ากำหวานต่อถ้อยว่า ดูราจายน้อยคิงลาม ลักษณะงามเหลือหลาย จักอยู่กับยายนั้นไส้ จุ่งต๋ามใจ๋แห่งเจ้า กั๋นย่าเฒ่าอนุญาตปงปันขาดวางต๋าม ต้าวองค์คำตี้ไวก็เอาใจ๋ใส่ปัดปัว จ้วยหาหลัวหาไม้ กั๋นหาได้ก็เอามา จ้วยมุงขามุงตอง ตี้ไหนเป๋นจ้องเป๋นหู เจ้าบุญจูน้อยนาฏ ก็จ้วยมัดคาดแป๋งดี อดขันตีอยู่เฝ้า จ้วยแม่เฒ่าคนผาน จ้วยเยียะก๋านนานา จ๋นได้ว่าหลายวันเข้า อันแม่เฒ่าก็สุขใจ๋ บ่ยากไร้ดังเก่า ต๋นหน่อเนาปุทธา ก็จึงมารำเปิงว่า อันตั๋วย่าแก่นี้ก็หากมีกุณหลาย กูจักผายโผดไว้ บ่หื้อได้ตุ๊กข์ยาก บ่หื้อลำบากเข็ญใจ๋ กั๋นคะนิงในดังอั้น ยังมีวันนึ่งไส้ ญิงขี้ไร้อนาถา ไปสอดลาหาขอเจ้าบ่ลอจ๊า นานสยองสานคืนฟ้า ปอมเมฆฟ้าไปบน จากเมืองคนเต้ต้องไปสู่ห้องดงไพร ข้ามป่าไม้ดงดานสู่หิมพานต์ป่าใหญ่ แล้วก็ได้บ่ายหน้า ลงตี้ป่าดงรี พระมุนีตี้ไวรีบขุดคำใส่ก้าใหญ่ รีบขุดคำใส่ก้าใหญ่ กั๋นบ่ได้ปอประมาณ ก็สยองสานบ่จะรีบไหวหน้าเร็วปัน จากดงตันเถื่อนทองสู่แห่งห้องหน่อเมืองคน หน่อตาสาโปน มาเถิงแล้วก็รีบกาดแก้วเร็วไว เอาคำใส่บ่ไร้มากองไว้ละมากหลาย ในเฮือนยายคนผานก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ ญิงขี้ไร้ไปขอมาแล้ว ก็หันคำขาก้าแป๋งแก้วและแสงกองกั๋น ก็อัศจรรย์ใจ๋ แต่เล่าก็มาถาม หน่อเนาปุทธาว่าเงินคำขากองใหญ่จักเป๋นของใผ อันจาหน่อปุทธาหนุ่มเนา ก็บอกย่าเฒ่าไปว่าเป๋นของข้าหลานจาย เอาหื้อยายเอาไว้ใจ๊แต่นี้ไปไปนา อย่าสอดลากไปขอมา ขอแม่ย่าใจ๊ต๋ามใจ๋กั๋นเสี้ยงไปเมื่อใด ข้าหลานไท้อาสา จักไปหามาแถมใหม่แลนา เมื่อนั้นแม่เฒ่าก็ดีใจ๋ว่าบุญได้ปางก่อนหากไล่ตอนโตยมา ดังปุทธาสอนไขว่าคนโลกไตนานาได้เกิดมาใจ๊กรรม พ่องก็วิบากหนำปามาได้เคืองกายากไร้ขอเลี้ยงไส้ต๋ามผาน บางพ่องก็มาสุขบานเตี้ยงเต๊า ได้เป๋นเจ้าป้อเศรษฐี เข้าของมีบ่ไร้ ย้อนกรรมได้นำปา อันคำข้าก้าแป๋งและแก้วและแสงก้าใหญ่ มีบ่ไร้นำหน้า ตังเก๊กหามุงกระดาน ตังลูกหลานญิงจาย ผัวเมียหลายมวลมาก กั๋นเฮาต๋ายจากไปนา ยอมละไว้กว่าได้ หื้อญิงจายน้อยใหญ่ เอาไว้ใจ๊สืบไป บ่มีคนใดแต่เล่าจักเอาเข้าและของ ตังเงินและทองบาทไต ติดตั๋วไปตังหน้า จักต่ำจ๊าหรือเป๋นดี โบราณมีบอกไว้ตั้งแต่ไท้เดิมมาว่า มนุษย์สาโลกไต กั๋นว่าต๋ายแล้วไส้ก็จักได้ แต่บาปและบุญจักติดหนุนตั๋วไป เหตุนั้นไส้คนน้อยใหญ่จายญิง จุ่งคะนิงเอาไว้ กำถ้อยไรบ่ดี จุ่งละหนีหื้อห่าง จุ่งเร่งสร้างแต่ต้าตางตางดี จักสุขีมั่งเต้า ปันได้เข้าเนรปานก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเศรษฐีเก๊าคนนึ่งไส้ บ้านอยู่บ่ไก๋กับบ้านยายเฒ่า อันเศรษฐีเก๊าผู้ใหญ่มีจื้อไว้ว่าจันตะเศรษฐี เข้าของมีหลายหลาก จ๊างม้าหากมีหลาย ข้าญิงจายน้อยใหญ่มีบ่ไร้นำหน้า มีภริยาหนุ่มเนา งามบ่เศร้าผิวใส มีจิตใจ๋เผื่อแผ่ สร้างไว้แต่กรรมดี อันเศรษฐีนั้นไส้มีลูกไว้ญิงเดียว ชมปันเปียวงามอาจ พรรณพิราชเหลือหลาย นางสายใจ๋หน่อน้อย จื้อยอดซอยสีวัวสีไว มีผิวใสจะจ้อน เนื้อเกรียงอ่อนสุขุมาน หน้าต๋าหวานผ่องแผ้ว แย้มก่อนแล้วจิ่งเจียรจา คนใดหันหน้าหน่อเจ้า คนนั้นเล่าก็จื้นใจ๋ ก็มีหั้นแลนา ก็มีหั้นแลนา ส่วนนางหน่อในสีไว ส่วนสีไวเสร็จ ส่วนนางสีไวนั้นนาไส้ โสโพธิไส้ โสโพธิสัตโต อันว่าหน่อโพธิญาณตี้ไว นับแต่ได้มายังจอดกับญาติมอดคนพาล บ่ปอนานสะล้ำ นับพร่ำพร้อม พร้อมพร่ำเดือนปาย เจ้าบุญภายตี้ไว ก็ได้ไปแอ่วหาบ่ขาดกับนางนาฏไท้บุญมี อันเศรษฐีผู้ใหญ่กั๋นเจ้าหน่อไท้กุมารบุญสมปานมากหลาย ก็ฮักองค์จายหน่อเนาเหมือนลูกเต้าในไส้ จึงยกนางสีไวหน่อน้อย หื้อเจ้ายอดซอยกันทะมากันธนราช หากว่าในจาติปางก่อนปางหลัง อดีตังล่วงแล้วมาหน่อปุทธาตี้ไว และนางนาฏไท้สีไว หากเกยได้ฮ่วมกั๋นมา จึงมีสิเนหาเกิดต้อง ในแห่งห้องสันดานหน่อโพธิญาณกันธนราชอยู่ ปราสาทหลังใหญ่นับอันได้ 2 ปี๋ ก็สำราญดีจะใจ๋กึ๊ดอันได้สัพประก๋าน บ่ปอนานสักหยาด นางน้อยนาฏสีไว ก็ผาสุดได้ลูกเต้างามแล้วเล่าเสมอต๋า กั๋นมีใบหญ้าขึ้นใหญ่ ก็ปากั๋นใส่จื้อลูกน้อยว่าเจ้ายอด ซอยกั๋นทะเนศว่าอั้น กุมารนั้นบุญหลาย ป้อแม่หมายฮักใฝ่ เจ้าขึ้นใหญ่เลวไว ส่วนเศรษฐีใหญ่ป้อเต๊า ก็ฮักหน่อเนากุมาร ย้อนสมปานแห่งเจ้า ปากั๋นเฝ้าเจยบาน ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา คันธนะผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลายได้สดับฮับฟังคันธนะ ไพร่ร้อยก๋อ เกวียนร้อยเล่ม ผูกตี้ 5 ต๋อนตี้ 1 จบลงไป ก็ก้อยติดต๋ามฟังกั๋นไปเป๋นต๋อนเป๋นต๋อนเนาะ ซึ่งแต่ละต๋อนแต่ละต๋อนนั้นก็มีเนื้อหาสาระข้อคิดคติธรรม ตี้เฮาสามารถน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เจ้าคันธนะในต๋อนนี้ก็หลังจากตี้ปราบฮุ้งปราบหยังเสร็จเรียบร้อยแล้ว ก็มากึ๊ดเติงหาป้อ ต๋ามตี้ได้ตั้งจิตจะไปเซาะหาป้อ ก็เลยแต่งตั้งหื้ออ้ายเกวียนร้อยเล่ม ได้ปกครองเป๋นเจ้าบ้านเจ้าเมืองแตน ส่วนตั๋วเก่าก็เดินดั้นด้นต่อไปเซาะหาป้อคนเดียว กู้เตื้อนี่ไปสาม เดี๋ยวนี้เอาปู๊นไพร่ร้อยก๋อไปไว้ตี้เมืองฮุ้ง ตี้เมืองงู แล้วก็เอาอ้ายเกวียนร้อยเล่มไว้ตี้เมืองฮุ้ง ตั๋วเก่าก็เตียวมาต๋อนนี้ มาสู่เมืองจ๋ำป๋า ได้มาปบมาปะกับแม่เฒ่า ขออาศัยอยู่ตวย แล้วก็โดยบุญบารมีอดีตจาติปางก่อน แม่เฒ่าเป๋นคนตุ๊กข์คนยาก ก็เกิดความอินดูขุนนา โพธิสัตว์เจ้าก็สยองซานเหาะไปเอาคำมาหื้อไว้แม่เฒ่าไว้ใจ๊ไว้สอย แล้วก็ต๋อนนี้โพธิสัตว์เจ้าก็ไปปบไปปะใส่กับลูกของป้อเศรษฐี จ๋นกระทั่งประเดี๋ยวนี้ได้อยู่ตวยกั๋นละ เดี๋ยวก็มีลูกออกมาละ จะใส่จื้อลูกว่ากันทเนศ ก็เดี๋ยววันต่อไป ต๋อนต่อไปตุ๊ลุงจะมาสรุปแหมกำเนาะ แล้วก็ค่อยฟังต๋อนต่อๆ ไป วันนี้สรุปหื้อมอกปอหอมปากหอมคอ มอก อ๋อ เถิงตี้อี้กา วันพูกค่อยฟังอย่างละครนะเนาะ ก่ำลังจะม่วนจะม่วนมันจบ เดี๋ยวก็ติดต๋ามในต๋อนต่อไปเนาะ เวลาก็เว้ย เหลือเวลาแถมหน้อยจะหมดลงแล้ว ก็เอาไว้ฮ้างต๊ายรายก๋าน เผื่อได้อู้ได้จ๋ากั๋น อู้หัวบ่อู้หัว มีคนอู้เข้ามาก็อู้เนาะ มีใผโทรเข้ามาตุ๊ลุงก็อู้ไป เปื้อฝากธรรมะข้อคิด แล้วก็ประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายตวย วันนี้เนาะ ปี้น้องตังบ้านน้อยก็ดี บ้านเนี่ย ใก้ๆ บ้านน้อยสันก๋ำแปง หรือปี้น้องตังปูคาก็ถ้าจะมาฮ่วมอยู่ วันนี้งานพระราชทานเพลิงศพเป๋นกรณีพิเศษ โยมแม่ของต้านเจ้าพระครูประภัสสรนิรันดร์ หรือตุ๊พระครูเอ๋ ต้านเจ้าคณะตำบลปูคาเหนือ ตำบลปูคา วัดปูคาเหนือ อำเภอสันก๋ำแปง แต่บ้านเก๊าบ้านเดิมเปิ้นอยู่บ้านน้อย ได้แม่เปิ้นสิ้นไป ได้ตั้งศพบำเพ็ญกุศลมาตั้งแต่วันตี้ 15 วันนี้ได้รับพระมหากรุณาธิคุณโปรดเกล้าพระราชทานเพลิงเป๋นกรณีพิเศษ ก็ลวดประชาสัมพันธ์เจิญจวนเนาะ ต้านตี้ฮู้จักมักคุ้นเคารพนับถือ โยมแม่จันทร์ฟองก้อนป้อ หรือว่าเคารพนับถือในต๋นตั๋วของต้านเจ้าพระครู ก็ไปแสดงความเสียใจ๋ไปร่วมพิธีพระราชทานเพลิงศพ ตี้สุสานบ้านน้อย อำเภอสันก๋ำแปงโดยทั่วกั๋น แล้วก็ตางวัดวังสิงห์คำ ก็เจิญจวนศรัทธานาบุญเนาะ กฐินสามัคคี วันตี้ 25 ตุลาตี้จะเถิงนี้ ก็มาฮ่วมบุญกุศลตวยกั๋น แล้วก็ตี้วัดฝายหิน วัดฝายหินก็ก๋ำหนดตอดถวายก่อน วัดวังสิงห์คำของเปิ้นตอดวันตี้ 17 ตุลา 17 ตุลา ก็น้อมเอิญเจิญจวนเนาะ ไปฮ่วมบุญกฐินตวยกั๋น ตี้วัดปากตางเจริญปู้นก็เป๋นจุลกฐิน วันตี้ 29 30 29 30 ตุลา ก็ช่วงนี้ใก้จะออกพรรษาละ เหลือเวลาแถมบ่กี่วันเนาะ ก็น้อมเอิญเจิญจวนศรัทธานาบุญตวย วันนี้ต้านจ๋ารย์พระครู ผอ. บอกหื้อปู้นเนาะ ออกเถิง 7 โมง 15 นาที ก็ขออนุโมทนา อันแสดงเวลายังมีนักอยู่ ถวายเวลาหื้อต่อแหม 15 นาที ญาติโยมตังหลาย ตี้วัดฝายหินเปิ้นก็มีก๋านกึ๊ดก๋านสร้างแต่ละวัดเนาะ มีเหมือนกั๋นหมด เพราะนั้นก็โดยเฉพาะแล้วคุณูปการตี้อี่ป้ออี่แม่เฮาได้ฟังเสียงตุ๊ลุงก็ดี ฟังเสียงต้านเจ้าอภิวัฒนวิกรมก็ดี หรือเสียงนักจัดรายการต่างๆ ตี้เผยแพร่ออกอากาศ ก็โดยผู้ตี้ปิดทองหลังพระ ก็คือต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี 104 ถ้าบ่มีเปิ้น ถ้าสถานีวัดฝายหินบ่มี อี่ป้ออี่แม่ก็จะเหงา จะง่อม ความจริงตุ๊ลุงเขานี่เพียงแต่เป๋นผู้นักดำเนินรายการบ่ดาย พระครูอภิวัฒน์ก็ดำเนินรายการบ่ดาย แต่ผู้ตี้ออกสตางค์นัก ดูแลก้าไฟก้าหยังต่างๆ ก็คือผู้อำนวยการสถานี วันดีคืนดีเกิดเปิ้นตัดออกไปเหีย ก็บ่ได้ฟัง วันดีคืนดีสตางค์บ่มีจ่ายก้าไฟ เสียเปิ้นตัดไปเหียก็จบนะ เพราะฉะนั้นเจิญญาติโยมเฮาเนาะ ไปฮ้ายไปฮอมไปฮ่วมก้าน้ำก้าไฟ อย่างสถานีวิทยุวัดฝายหินก็ดี วัดหนองกายก็ดี หรือ CM77 ทุกสถานี ตลอดจ๋นปวกวัดพระแก้วเจียงฮาย สถานีของเจียงฮายก็เช่นเดียวกั๋น ปี้น้องตี้ฟังตี้ไหนใก้ๆ มีโอกาสมีเวลาก็ไปร่วมเนาะ โมทนา ความจริงเปิ้นก็บ่ว่าหยังอะ ฮอมก็ได้ บ่ฮอม แต่ว่าอันนี้ตุ๊ลุงเจิญจวนไป ไปฮ้ายไปฮอมไปฮ่วมก้าน้ำก้าไฟกั๋น โดยเฉพาะงานกฐินเนี่ย ของวัดฝายหินเนี่ย วันตี้ 17 ก่อนตุ๊ลุง ใผมีโอกาสก็ไป ไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้นเนาะ แล้วก็ขออนุโมทนาบุญขอบคุณกับญาติโยมตังหลายเนาะ ตี้ได้ฮ่วมโมทนาบุญกับตุ๊ลุง วันก่อนไปเตสน์งานศพแม่ต้านพระครูประภัสสรตี้บ้านน้อย ก็ได้ฮับเมตตาจากโยมแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลานตานเต้า ได้เอาปัจจัยมาฮ่วมถวาย ร่วมกฐิน แล้วก็ร่วมปิดทอง แม่อุ๊ยหม่อนจันทร์ ยาสมุทร 91 เข้ามานี่ละ ป่นขอด กู้เตื้อ 90 เป๋นโห แล้วก็เดือดห้ำก็จะเมือ บ่หื้อเมือเตื้อ บอกหื้ออยู่ 120 ก่อน แม่อุ๊ยจันทร์ แม่อุ๊ยหม่อนฮ่วมทำบุญกฐิน 500 บาท แล้วก็ฮ่วมปิดแผ่นทองแหม 200 บาทเนาะ ขออนุโมทนาบุญขอบคุณกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร แล้วก็ลูกหลานตานเต้าตวย แล้วก็นอกจากนั้นก็มีโยมป้อตา โยมแม่จื้น แสงตะ พร้อมครอบครัวเนาะ บวกก๊าง สันก๋ำแปง อันนี้เปิ้นโอนมาตังธนาคาร ร่วมโมทนาบุญกฐิน 400 แล้วก็ปิดทองแหม 100 รวมเป๋น 500 บาท ขอขอบคุณอนุโมทนาบุญตวย หลายต้านหลายคนเนาะ ก็ตี้ได้สละจตุปัจจัยฮ่วมโมทนาบุญสร้างบุญกุศล ฝากฝังไว้ในบวรพุทธศาสนา ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณตวย นอกจากนั้นก็ตี้เป๋นศรัทธาวัดเฮาก็มีของ ได้ร่วมโมทนาบุญกับศรัทธาบ้านเฮานี่ก็เข้ามาก็มีโยมณัฐพจน์ จักรนรินทร์ สารปี ก็มาฮ่วมตวย 500 บาท ตุ๊ลุงได้ประกาศไปหลายท่านหลายคนหลายครั้ง ก็บางเตื้ออาจจะตกหล่นไปก็สุมาอภัยตวย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ 0817836540 0817836540 เออ เข้ามาละ ตะแล่ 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 เดี๋ยวรอก่อน เดี๋ยว ใจ๋เย็นๆ ใผเอ่ย สายแรกวันนี้ โอ้ อ้ายเบี้ยวแหมแล้วเนาะ เออ อนุโมทนาสาธุ ว่าจาใดเจ๊านี้ กราบไหว้สาครับ วันนี้ฟังอยู่นะครับ ให้กำลังใจครับผม สาธุ อนุโมทนาเน่อ สามนะครับ เจริญพรครับ สาธุ สาธุ ครับ มาสายแรกวันนี้ พี่เบี้ยว ณัฐวุฒิ มากเมือง เจริญปอนแม่อุ๊ย ฮัลโหล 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 อ้าว อุ๊ย หรี่วิทยุก่อนเน่อ หรี่วิทยุก่อน เออ ว่าจาใด โอ้ วันนี้ฟังธรรมบ่ม่วนนะ บ่ม่วน เป๋นใดบ่ม่วน เออ ตุ๊ลุงเตศน์บ่ม่วนกา อันบึดหาย บึดแทรกเอาตี้อื่นมาใส่หมดอะ เออ คลื่นมัน ฟังบ่ชัด คลื่นมันบ่ชัดเนาะ ก็คลื่นนึ่งมา คลื่นนึ่งมา มันไปหาจะกำเนี่ย มัน เทศน์ละ มันเป๋นอันนี้ ฟังธรรมบ่ค่อยม่วน มันเป๋นอันนี้ ฮะ มัน อุ๊ย อากาศมันบ่ดีเน่อ มันเป๋นครึ้มฟ้าครึ้มฝน มันจะเป๋นอย่างคลื่นไปตางอากาศเน่อ อดเอา เดี๋ยวถ้าอันฟ้าเปล่งมันก็จะดีเน่อ เขาบ่ฮู้เรื่องอะ เออ เป๋นหยังอดเอา แหมสักวันก็จะดีละ เออ เออ แต่ถ้าก๋านตั้งมันเติงมันก็ดีกะ อุ๊ยหอมกั๋น อุ๊ยจอมกั๋นทำกว่าเต๊อะ บ่ได้จอมเจ้า เออ เปิงอะกะ อุ๊ยหอมไปแล้ว เออ อุ๊ยบ่ได้จอมกั๋นทำ ขันตั้งมันบ่เติงอะ อุ๊ย ก็ใคร ใครแต่มันบ่มีคนเอาไปอะ จอมออมสินนะกะ ไป เน่อ ไปก็บ่ได้อะ กะนี้จอมออมสินฮะเน่อ เอาซื้อออมสินไว้บนหัวจอมฮะเน่อ วันซาว วันซาว รับรองเสียงชัดนะอุ๊ย เอาอย่างวันซาว วันนี้บาทนึ่งก็บ่ได้ อู้เล่นบ่ได้เด้อ สาธุ อนุโมทนาเน่อ อดเอาเน่อ สาธุ แม่อุ๊ยหมอนอำภา สบวยราช อุ๊ยว่าวันนี้ฟังบ่ม่วน เจ๊ตุ๊ลุงเตศน์บ่ม่วนนะ เปิ้นว่ามันปุ๊ดๆ หายๆ เออ อันนี้ยอมฮับเน่อ บ่เหลือตี้วัดเนี่ย ตุ๊ลุงเอาวิทยุตั้งหน้าห้องนะ อ๋อ กะเจ๊ากว่าจะได้ตี้ ย้ายไปก็ย้ายมา หมุนเสาอากาศ ก็เดี๋ยวก็ว่าเฮาเตียวมันน่ะ ฟ้า เฮาเข้าไปก๋ำ ดังมาก๋ำ เฮาสวะ สวะ เหมาะ อดเอา เพราะมันจะเป๋น เปิ้นฮ้องหยัง สภาพอากาศเนาะ ความกดอากาศ บ่าเดี่ยวคลื่นมัน เสียงมันไปตวยอากาศเน่อ อุ๊ยเน่อ อี่ป้ออี่แม่เหย มันไปตวยอากาศ ถ้ามันครึ้มๆ มีความกดอากาศก็มีส่วนเน่อ ต้องเข้าใจ๋ตวย เฮามีสายตรงนะ มันอย่างไมค์ลอยนั่นน่ะ ถ้ามันตัดตี้มันก็ดัง บ่าเฮามาแปลดประเดี๋ยวสว่า สว่า อันนี้ก็อย่างนั้นน่ะ แต่ถ้ามันเป๋นสายตรงนี่ ถ้าโทรศัพท์นี่จะฟังได้ชัด กะนี้ต้องเปลี่ยนเน่อ ซื้อตังโทรศัพท์มาฟังตังอันเฟซบุ๊กตวย จะได้ชัดเจน เฟซบุ๊กนี่ก๋ำโจ้งมันก็ดึมหาย ก็เดี๋ยวอุ๊ยได้ยิน มันเป๋นจาใด อี่น้อย กูขอไปซื้อโทรศัพท์หื้อกูกำมา เออ ตุ๊ได้ยินตี้ตุ๊ลุงว่ามันนะ มันชัดจ๋าอี่เนี่ย อ้าว สายต่อไปเข้ามา 0817836540 วันนี้ต้าน ผอ. 104 บอกว่าหื้ออยู่ไปเถิง 7 โมง 15 แต่ของตางหนองก๋ายเปิ้นคงจะตึก 7 โมง CM 77 อาจจะตึก 7 โมงเน่อ แต่ว่าของ 104 อยู่ต่อตวยกั๋นแถม 15 นาที อ้าว เจริญปอน เออ ฟังอันนี้เต๊อะเน่อ ตางใต้นี่เปิ้นยังบ่ปู๊ดสายเต๊อะเน่อ ตางใต้นี่เปิ้นต่อแถม 15 นาทีนะ ฟังถามอย่างอื่นเต๊อะ เดี๋ยวสดออกอากาศ อันตราย เป๋นหยัง ว่าจาใดเอ่ย บ่มีหยัง เดี๋ยวสัก 2-3 วันจะเข้าไปหา อ๋อ เอาของโปรดเหมือนกั๋น จ้า ขอบวชแน่ สาธุเน่อ ฝน เจ้า ฝนตกอยู่ก่อวันนี้ เจ๊านี่ เจ้า ตกพรำๆ เออ วันน่ะ ตะวานี่ ตะวาไปวัดพระธาตุศรีจอมตอง เอาอันยายเปงตึงแม่ ตึงป้อแก้ว ไปมีนั่งตังหลัง ฮ่ำฝนตั้งแต่จอมตองเถิงในวัง เออ เอ้ย เอารถตู้ไป เออ เปิ้นหื้อเอาครัว เปิ้นตานโต๊ะหมู่ เปิ้นหื้อรถปิกอัพไป เออ ถ้ารถครัวก็ได้มาเหรอ เออ นั่นกะ ฮ่ำฝนตั้งแต่จอมตอง สุดจนแผวว่า ตี้ไหนมืดๆ ตี้ไหนมืดๆ บอกโชเฟอร์เอารถสูดเข้าไป เอาสองคนฮ่ำฝนฮะ โอ้ย อินดูเหมือน เออ เออ จริงมั้ง แห่นางแมวอย่า แห่นางแมวตี้ไหนมืดฝน เอารถเข้าไปสูดเอาฝนหั้น ปะถ้าสุดตางอะ มาจอดปั๊มแหม ปะจ่องลงรถก็ เออ บ่ลงอะ นั่งตากฝนในรถหั้นน่ะ เออ แห่นางแมวเขาฝนกับนายแมวนางแมว เออ เออ เดี๋ยวไป เจริญปอนเน่อ เจ้า สาธุ เจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ เออ โทรศัพท์เข้ามา อ้าว ใครจะอู้ตวยแหมเข้ามา อ้าว เด็กหญิงจันทร์คำ แสงบูรณ์ ว่าไงวันนี้ เออ จังดอยสะเก็ดนี่เสียงดีแล้วเจ้า แจ๋วจัดดีอะ เออ ถ้าเสียงดีนี่บ่โจ่มเนาะ ถ้าเสียงบ่ดีเดือดเนาะ กั๋นธรรมมันเติงก่ะ เสียงดีตึงวันน่ะเจ้า กั๋นธรรมมันเติงก่ะ วันนี้สอมกี่บาท 2 บาท หืม วันนี้ใส่ 2 บาท 2 บาท เออ สาธุเน่อ อวยมอนเน่อ เจ้า เออ เจริญปอน แจ้งมาก่ะเคียวคนเฒ่าใค่หัว ก้าอวยมอนใค่หัว อายุยืนไป 20 ปี๋กั๋นนะ เนี่ย เนี่ย คนใดก็เป๋นแฟนคลับตุ๊ลุงนี่ ปะโต้ เด็กๆ นางสาวทั้งนั้น อ้าว ใจ๋ เหลือเวลาแหมน้อยเน่อ เปิ้นต่อเวลาหื้อนะ วันนี้ทำอันหมดเวลาละ 0817836540 เมื่อเจ๊านี้ยังบ่ได้ทองสักแผ่นเตื้อ ใผจะประเดิมก็ประเดิมเน่อ แผ่นละ 10 บาท อันแม่อุ๊ยจันทร์เปิ้นฟัง ตุ๊ลุงประกาศแผ่นทอง 10 บาทนะ ลูกแม่อุ๊ยว่า มีบ่าอี่แม่ ทองคำอย่างแผ่น 10 บาท มีตี้วังสิงห์คำเนี่ย ขายถูกๆ แผ่นละ 10 บาท เออ อันนี้แผ่นทองคำเปลวเนาะ ปี้น้องบ่ฮู้ มันเป๋นได้บางอย่างตี้บอก บางคนก็ซื้อแผ่นทองเหลืองมา บ่ใจ้เน่อ แผ่นทองคำเปลว ทองคำเปลวมันมีสองแบบนะ แล้วก็บ่ต้องซื้อมานะ ถ้าไปซื้อมาเดี๋ยวอี่แม่เขาบ่ฮู้ อี่ป้อบ่ฮู้ ไปซื้อทองมันไม่เต็มร้อย มันมีสองแบบ อันตี้เปิ้นเอาปิดหื้อปู๋จา ตึงดอกไม้ธูปเทียนชุดละ 10 บาท 20 บาทนะ อันนั้นมันเป๋นทองบ่เต๋ม ทองเค มันเปิ้นปิดชั่วคราว ปิดเอาเป๋นมิติ แต่ถ้าของเฮานี่เฮาปิดทอง 100% มันอยู่ได้ปดโทเมิน เป๋น 40-50 ปี๋ 100 ปี๋ปู๊นน่ะ ถ้าบ่มีหยังไปทะเลาะเขาเดิกมันก็อยู่เมิน เพราะนั้นก็ท่านผู้ใดมีจิตเจตนาศรัทธาจะร่วม ต๋อนนี้ก็ใก้แล้วเนาะ ถ้าแล้วละ เป๋นต๋นเป๋นองค์ละ ตุ๊ลุงก็ปิดกองบุญ ต๋อนนี้ยังเปิดกองบุญอยู่ ต๋อนปัตตวานี้ศาลามาขัดองค์ตองละ ก็คาดว่าอาจจะใก้จะแล้วเต๊อะ แต่คงจะบ่แล้ว เพราะว่าเหลือเวลาแถม 10 กว่าวันจะออกพรรษา ต๋อนนี้ยังบ่ได้ลงสีเตื้อ ก่ำลังขัดอยู่ ใผจะฮ่วมบุญกุศลตวยก็ได้เนาะ ปิดแผ่นทองคำเปลว แผ่นละ 10 บาท จะเอากี่แผ่นก็ได้ เต้าอายุก็ได้ บ่เต้าอายุก็ได้ ต๋ามนาบุญ ต๋ามจิตเจตนาศรัทธา เกิดมาจะได้มีผิวพรรณวรรณะ หรือปัจจุบันนี้ก็ต๋ามเนาะ ผิวพรรณวรรณะหมดจดสดใส เจริญปอน เจ้า อ้าว ว่าจะได้ ฟังไปก็ม่วนไป ฟังทุกวันนะเจ้า เออ นึกว่าจะเอาทองอีก ฮู้เล่นบ่ได้เด้อ อยู่ไหนนี่ เจ้า วันหลังก็ไปเจ้า วัดวังสิงห์คำเจ้า อันนี้ใผเอ่ย จากแม่ออนเจ้า อ๋อ แม่ออน ออนไปเลยอะเนาะ บ่ไปเลยเจ้า สาธุอนุโมทนาเด้อ เจ้า เจริญปอน จากแม่ออน สันก๋ำแปงแม่ออนเนาะ อนุโมทนาเนาะ แซวกั๋นเล่นๆ บ่ได้เน่อ อู้กั๋นนะ หัวใค่หัวกั๋นม่วน ยามเจ๊าตื่นเจ๊ามาสดชื่น ได้ยิ้มได้หัวได้ใค่หัว อายุมั่นขวัญยืน จะไปเครียด แต่ว่ามันก็ป๊นไปละ ตวยนี่หยังมันก็บ่ได้ละ แก้หยังก็บ่ได้ละ วันพูกก็ยังมาบ่เถิงเตื้อ เอาปัจจุบันเนี่ยหื้อดีตี้สุด อู้กั๋นไป มีอันใดก็ทำกั๋นไป บ่หื้อมันผิดศีลผิดธรรม เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง เออ ว่าจะใด นี่สายบุญ อันนี้สายบุญของแม่ครูเหรียญทองเน่อ ว่าจะใดเอ่ย ข้าเจ้าอยู่แม่คือ แม่หยังก่อเนี่ย แม่ยอดเจ้า อ๋อ เออ เออ เมื่อเจ๊านี่มีหยังว่าจะใด ก็จะมาฮอมแผ่นทองเนี่ยนะจ๊ะ อ๋อ จะมาลองหมานตุ๊ หื้อตุ๊ลุงบ่ แม่ยอด แม่ยอดนามสกุลหยังก่อ จ้างขายอะเจ้า อ๋อ เปิ้นนามสกุลบ่จ้างก๊าจ้างขาย อ้าว ตาใด ตุ๊ลุงตึงแซวบ่อยๆ เหรอ มันเสียงนี่มันจะเหมือนๆ กั๋นเน่อ ตี้ถามเจื้อนี่มันบ่ล้ำจ๋ำ เอ้า ฮอมตาใด อ๋อ จะฮอม เข้าใจ๋ก่ะ 68 แผ่น ฮะ แม่หรี่วิทยุตวยก่ะ มันจ๊า หรี่วิทยุกำ ฟังจากโทรศัพท์ ดู มันสื่อสารกั๋นจ๊า อ๋อ ว่าจะใดก่อ แล้วจะเข้ามาซื้อแม่ครูนะเจ้า ตาใดก่อ กี่แผ่น 68 แผ่นน่ะ 6886 เนาะ เจ้า เออ 68 เต้าอายุอะเจ้า เออ สาธุ เอา 69 ก่ะ ไม่ได้เก้าไปแหมตังหน้า จะไปแปด มันแปดไปแปดมา ได้ ได้ เออ โอเค ฮะ เฮาได้แหมแผ่นแล้วฮะ ได้ เลย เจ้า เออ สาธุ แล้วจะมาเมื่อใดอะก่อ เมื่อใดพร้อมก็เข้ามา แล้วตุ๊ลุงจะทำเมื่อใดนะ โอ้ เปิ้นทำไปเรื่อยๆ แล้วเดี๋ยวเนี่ย อ่ะ เดี๋ยวก็อู้กั๋นหลังไมค์เน่อ ถ้าอู้ยาวเดี๋ยวก็อู้กั๋นหลังไมค์ เดี๋ยวคนอื่นจะอู้ต่อ เจ้า เจ้า โอเค แล้ว แล้วจะเข้ามาเนาะ สาธุ เจริญปอน เจ้า สาธุ สาธุ เออ ขอบคุณเน่อ กับโยมแม่ยอดช่างขาย ดอยสะเก็ด โยมแม่ร่วมเป๋นเจ้าภาพเต้าอายุเลย เผื่ออายุตวยแหม 69 แผ่น หมาน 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 แม่เจ้านี่ได้ละ 69 แผ่น เสือใต้ เสือใต้ เอาว่าใด มันตื้อบ่ก๋านเปิ้นก่ะ เอา เจ้าว่าใด ฟังอยู่เจ้า ก็ฮู้แล้วนะ ฟังอยู่ จะเอาทองกี่แผ่นเพิ่มเติมขยาย วันนี้ก็ได้ 69 เอาแหม เอาแหม 40 ป๋าย หื้อมันเถิง 100 แผ่นเร็ว ยังเจ้า โอ้ย ไปยังจะใดอะ เอาก่ะ เอาก่ะ เอา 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 ฟังตางโทรศัพท์ โอ้ บ่จะถามฟังนะ บอกว่าเอาทองเพิ่ม เอา โอ้ บ่เอาเดี๋ยวบ่อู้ตวยเน่อ แล้วกฐินดีๆ ก่อน อู้เล่นบ่ได้ เออ ไม่เป็นไร กฐินวัดเนี่ย เออ ก่ำลังปักต้น โอ้ โมทนาบุญตวย จะจ้วยเปิ้นแป๋งโบสถ์ เออ เออ ดีละ ดีละ โมทนาสาธุ อ๋อ เนี่ยเจ้า ดีแล้ว สาธุ ดีแล้ว เจ้า ดีแล้ว ถวายก๋ำลังใจ๋เจ้า สาธุเจ้า สาธุ เจ้า โยมแม่ปานี พญาไคหพล อู้เล่นแซวเล่นกั๋นไปเนาะ โอ้ จะหมดเวลาแล้วเนาะ เข้าใจ๋เนาะ แหม 3 นาที ก็วันนี้อนุโมทนาตวยกับโยมแม่ยอดช่างขาย ดอยสะเก็ด ประสันประสักกะ ถ้าจ๋ำบ่ผิด ประสักหลวง ถ้าจ๋ำบ่ผิดเนาะ แต่ดอยสะเก็ดนี่แน่นอนนะ แต่บ้านนี่ลืมไปละ อันนี้สายบุญของแม่ครูเหรียญทองจันที เปิ้นไปไหนเปิ้นจะไปเป๋นทีมของเปิ้นนี่ ไปเป๋นสายบุญตวยกั๋น เดี๋ยวว่างบ่ได้ก็ค่อยมาเนาะ ไม่เป็นอะไร ญาติโยมถามว่าทำบ่ได้ ก็แจ้งไปละ ต๋อนนี้จ้างทำไปเรื่อยๆ ได้มาประมาณ โอ้ เกิ่งเดือนแล้วกะ ตั้งแต่เริ่มแรกขัดผิว พระเจ้าขัดเสร็จแล้ว แล้วเปิ้นก็จะลงสีลงชาติ เสร็จแล้วก็จะเริ่มปิด ใจ๊เวลาแถมเมินอยู่ ก็ต๋อนนี้ก็ฮอมกั๋นไปเรื่อยๆ เนาะ วันนี้ก่ำลังได้ 69 แผ่น นึกว่าบ่ได้สักแผ่นนี่ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊า ก็บ่รบกวนเวลานัก เตศน์ธรรมหื้อฟังจ๋นคอปอแหบเหมือนกั๋นน่ะ ไปว่าตุ๊ลุงเอาเวลามาบ่แหลมแหลมแต๊เนาะ ตะกี้พอดีบ่ฮู้ ก็นึกว่ามันตึก7 โมง ถ้าฮู้ว่าต้าน ผอ. เปิ้นเผื่อเวลาหื้อ15 นาทีนี้จบผูกตะกี้ละ พอดีก็นึกว่า เออ มันตึก7 โมง ฮ้างเวลาไว้สัก7-8 นาที ปรากฏว่าเปิ้นหื้อไปเถิง7 โมง 15 มันก็เลยต้องอู้ยาวหน่อย ขนาดอู้ยาวนะ มันจะมีใผโทรมาหา ดักปิ้ง วันนี้มีกี่สาย ห้าหกสายแล้วก็ เดี๋ยวเริ่มเบื่อตุ๊ลุงแล้วเหรอ เริ่มก้ายตุ๊ลุงละ เลยบ่ใค่โทรปุ้น ไปตังสายต้านพระครูอภิวัฒน์ โอ้เต้า ฟังของเปิ้นน่ะ อี่แม่อยู่หั้น อี่ป๋ออยู่นี่ ลุลุละละ ธรรมเมืองบ่ได้ก้ายละ เปิ้นชอบบรรยาย บ่ฮู้เปลี่ยนพ่องไท้ดีก่ะ เปลี่ยนมาอู้พ่องไท้ดี ก่ะอยู่กับธรรมเมืองนี่ก็เมินนักแกลอ มันมีใผสืบเตื้อ ศรัทธาก็บอกตุ๊ลุงเตสน์ไปก่อนเน่อ ก็เตสน์หื้อฟังกั๋นไปเนาะ อยู่เป๋นกู้เป๋นกีมกั๋นไป ก็เหลือเวลาแถมศีล ศีลป๋าย จะว่าสองศีล ก็จะบ่เตสน์แล้ว เพราะว่าเดือนเกี๋ยงออกมานี่กี่ค่ำมานี่ล่ะ เกือบจะ 8 ค่ำละ มันก็ 8 ค่ำ ก็เดี๋ยวก็ออกพรรษาแล้วเน่อ ออกพรรษาแล้วก็จะเข้าไปสู่ช่วงของกฐิน จากวันออกพรรษาไปเถิงวันเดือนยี่เป็ง 1 เดือน เป๋นเทศกาล เป๋นเดือนแห่งก๋านกฐิน เพราะฉะนั้นก็ใผบ่ได้ฮ้ายได้ฮอมก็ฮอมกั๋นไป แต่ละวัดแต่ละวา ตะกี้โยมแม่ปราณี พญาไคหโพนบอกว่า วัดบ้านเปิ้นก็จะมี วัดบ้านเปิ้นก็คือวัดอะหยังก็แสงสว่าง ใก้ๆ หั้นก่ะ แม่ครูเหรียญทองจะมาเติมหื้อมันเต๋ม 100 ก่ะวันเนี้ย 100 แล้วเหรอเจ้า บ่เถิงเต้าหรอก ก็ได้ 69 แผ่น นั่นไม่ยอดเลยย่า แม่ครูเอาไว้ก่อนละลู 100 1,000 บาท ก็เดี๋ยวว่า เอาไปยื่นตี้หลวง ไปถวายตี้วัดละลูเจ้า บ่ใจ้ นึกว่าจะต่อวันนี้หื้อมันเต๋ม 100 มันได้ 69 อยู่ บ่ใจ้ของแม่ครู แม่ครู 100 เอาถวายละลูเจ้า ตี้วัดต๋อนนั้นน่ะ ก็นั่นนะ นึกว่าจะต่อวันนี้หื้อมันเต๋ม 100 อ๋อ วันนั้นก็เต๋ม 100 แล้วเหรอ ก็เต๋ม ก็เต๋มแล้วก่ะ หื้อมันล้นหันก่อ อ๋อ มันล้นแต่อันนั้น วันนั้นเต๋ม 100 แล้วนะเจ้า แหม ต้านพระครูลืมเนาะ เออ บ่ลืมนะ ลืมคนเฒ่าเนาะ บ่ลืม ลืมของคนเฒ่าเนาะ บ่ลืม บอกว่าจะหื้อเติมวันนี้ หื้อมันเต๋ม อ๋อ อ๋อ ตี้วันนี้ละ 69 เอี้ยกะ เออ หื้อมันเต๋มแหม 40 ป๋าย โอ้ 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 เข้า เจ้า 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 นึกว่าของแม่ครูเต๋ม 100 อีก อ๋อ แม่ครูเกิน 100 ละ เจ้า เออ อนุโมทนาขอบคุณเน่อ เจ้า วันหลังจะไปอยู่ ไปเติมใหม่ เออ สาธุ สาธุเน่อ เจ้า เจริญปอน เจ้า สาธุเจ้า นะ หมู่นี้เปิ้นมาเป๋นทีมนะ ถ้ามา มาสักคนน่ะ ถ้ามาก็มาเป๋นทีมนะ สาธุ อู้แต่พ่องเล่นพ่อง อนุโมทนา เอาละ เหลือเวลาแหม 2 นาที คืนเวลา ถ้าตุ๊ลุงมานั่งแจ้อยู่นี่ งานตุ๊ลุงก็บ่แล้ว หันก่อเนาะ เออ 7 โมงกับแหม 43 นาที 44 นาทีละ ก็ขอ 7 โมงอะ บ่ 40 ไป 7 โมง 13 14 นาทีละ ลากั๋นก่อนเนาะ ปะกั๋นใหม่วันพูกเน่อ อยู่ดีมีสุขเน่อ วันนี้ขอหื้อสำริด สำริด สำริด สำเร็จ สำเร็จ สำเร็จทุกอย่าง กึ๊ดประสงค์จำนงหมายอันใด ก็ขอหื้อสำเร็จต๋ามความประสงค์จำนงหมาย เดินต๋าเดินตางไปตางใด ก็ขอหื้อปลอดภัย แม้กระทั่งอยู่บ้านอยู่จอง ก็ขอหื้อมีความสุข นอนอยู่กับเตียง ก็ขอหื้อมีความสุขเน่อ จะไปเครียด จะไปกึ๊ด จะไปหยังมันเน่อ เออ มันต้องไปกึ๊ดหยัง เถิงเวลากิ๋น กิ๋น เถิงเวลานอน นอน เออ ใผมาหาก็จ้าง มาก็จ้างฟัง ตุ๊ลุงฟังรายก๋านไป ทำจิตใจ๋ให้เบิกบานแจ่มใส แล้วจะได้มีความสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง